Hi, I'm Tita Josie, and today I'm reacting to episode 2 of Cupid's Last Wish. So in episode 1, we got to see that Wynn and Korn were very, very close to each other. Korn was a farmhand on Wynn's father's farm, and they were extremely close. But the thing, though, is that after Wynn's father passed away, Wynn's father actually gave Korn some shares to the farm, and yeah, that really made Wynn so upset that it really broke their friendship. And to be honest, I'm not really sure why Wynn was so angry with Korn, because it seems like Korn was surprised that he got shares at all. We really didn't get to hear Korn's side of the story. They didn't allow us to see that conversation. So yeah, like, they got into a really big fight a year after Wynn found out that his sister Lynn was communicating with Korn about setting up a bakery on the farm, and he got so mad that he dragged Lynn out on a rainy night, and they were going to drive to Korn, but they got into an accident, and now they've swapped bodies. Wynn's body is in a coma at the moment, and Lynn is somewhere out there. Meanwhile, Lynn's body has Wynn's consciousness, and that's where we ended episode 1. So this is where we head into the the stage for Cupid's Last Wish. And yeah, I am gonna head into episode 2 right now. I hope you enjoy my reaction. The full reaction will be posted on YouTube in the next day or so. I'm gonna be posting kind of like a preview on the day that the series gets released. And I will also be posting the full reaction on my Patreon on the same day that the series is released. So I'm gonna head into it now, and I'll catch everyone after. See you in a bit. This must be so shocking for Korn, because Lynn has never acted like this. So obviously at this point they still don't know that Wynn is actually in Lynn's body. Aww. This is it. Oh my god, they had to restrain Wynn. I mean, I'm just gonna call him Wynn, because like, because Wynn really is inside Lynn's body. Oh my god. I mean, Jan Ploy Shampoo, she really is in her element. She excels in these kinds of characters. So yeah, that's the thing, like, Lynn was never angry with Korn. ผู้เชี่ยวชาญด้านระบบประสาทนะครับงั้นเดี๋ยวนะจะไปตามอาจารย์หมอเอง
รบกวนช่วยพาไปแผนกประสาทวิทยาหน่อยนะคะฝากดูน้องด้วยนะไปไหนกันล่ะครับเดี๋ยวน้ามานะOf course, Korn is not going to hesitate approaching Lin because Lin has never had a problem with him. Oh. เมื่อกี้ลินว่าไงนะมึงไม่ต้องมาทำหน้างงเลยกูบอกให้แกให้หน่อยเนี่ยกูไหนก็กูอ่ะไอวินเพื่อนมึงอ่ะจริงโอแกกูเดี๋ยวนี้เลยหรือมึงจะให้กูเรียกชมพลมาแก้ให้เดี๋ยวนั่นพ่อกูที่มึงจริงไอวินOh, so it's not only Korn who knows that Win is inside Lin's body. You don't believe me, right? Okay. ตอนม.สองมึงเคยโดนเรียกเข้าหัวของพ่อพงหนังสือโป๊ไปโรงเรียนโอ้โดดคาบเคมีไปโดนในห้องสมุดแต่ว่าใจคิดว่ามึงโดดโรงเรียนเขาก็เลยไปฟ้องป้ามึงมึงก็เลยโดนชุมพลด่ายับไงแล้วป้ามึงนะก็ยังให้มึงอ่ะซ้อมมอเตอร์ไซค์กันไปโรงเรียนทุกวันด้วย Oh my God, this is it. เป็นไปได้ไงวะเนี่ยรู้เว้ยกูงงกว่ามึงเยอะแม่พูดอ่ะเร็วไอ้นนหรือว่ามันได้รับการกระทบกระเทือนที่สมองอย่างรุนแรงวะเอ้กูไม่จำเป็นต้องบอกแล้วว่ากูคือใครแต่กูอยากให้มึงรู้เอาไว้ว่ามึงคือสาเหตุที่ทำให้เกิดเรื่องนี้It's not quite true. Like, excuse me, Win, but this really is your fault. And can we not be physical? Can we not be physical with Korn? Oh. Oh. Hey, Win. This is really true, right?แล้วนี่มึงเปลี่ยนร่างน้องมึงได้ไงวะวินกูก็ไม่รู้อ่ะไปนอนมึงเอากูกลับเข้าร่างเดิมได้ปะวะI don't think that regular medicine can regular medicine has nothing to do with this win หรือว่ามึงต้องกลับไปลดความของน้องมึงอีกทีนอน like even I wouldn't do that advice ภายในก็ปกติดีนะภายนอกมีแผลนิดหน่อยแต่ยังไม่รู้สึกตัวมึงน่ะรู้สึกตัวก่อนถ้าเกิดกูอยู่ที่นี่แล้วน้องกูอยู่ไหนวะYeah, what happened to Lin? Or Lin's consciousness? Oh, it's the monk. Namaskar, ครับ หลวง จริญพร จ้ะ เป็นยังไงบ้าง วิน ลุง รู้ เหรอ พ่อแกเนี่ยมาบอกลุงหมดแล้ว Oh. ตามไปถึงกุฏิเลย He can see spirits.Wow. งั้นหลวงลุงก็รู้ใช่ไหมครับว่ามันเกิดอะไรขึ้นน่ะจะไปหมกไปมุ่นกับสิ่งที่มันผ่านมาแล้วทำไมเล่าทำไมเราไม่มองถึงวิธีการแก้ปัญหาไม่ดีกว่าหรือหลวงรู้อ่ะครับว่าต้องแก้ยังไงรู้สิไม่รู้ไม่มาหรอกวินต้องไปกราบพระแล้วขอน้ำมนต์จากท่านทั้งสี่นะภายในเวลา7วัน There we go ลุงเขียนทุกอย่างเนี่ย Win and Korn are going on a road trip to those holy temples ขอบคุณครับโอ้
หลวงลุงให้มันทำไมอ่ะไว้กับกรณ์ดีแล้วเราน่ะมันหุนหัน I mean the monk isn't wrong when ผมไม่กลับไปนอนแทนได้ป่ะเฮ้ยไม่แนะนำเลยไม่แนะนำเลยดวงของวินน่ะจะดึงเรื่องร้ายๆมาเสมอเมื่ออยู่คนเดียวแต่ดวงของกอนเนี่ยจะผลักเรื่องร้ายๆให้มันออกไปโอ้จริงเหรอลุงงั้นผมไปคนเดียวแทนได้ปะบอกอะไรก็ฟังหน่อยสิก็มาสงสัยอะลุงอย่าสงสัยนานอย่าสงสัยนานเอางี้ผมขอถามอีกคำถามหนึ่งแล้วกันนะถ้าเกิดผมไปเอาน้ำมนต์มาทันเวลาเนี่ยผมกับลินจะได้กลับเข้าร่างเดิมใช่ไหมครับสิ่งที่ลุงบอกวินได้คือวินกับลินจะได้กลับมามีชีวิตอีกครั้งหนึ่งนอกเหนือจากนั้นเนี่ยมันขึ้นอยู่กับสิ่งที่เธอจะทำแล้วล่ะจำไว้นะมีเวลาอีก7วันต้องได้น้ำมนต์นี้มาก่อนเที่ยงคืนของวันนั้น oh. ไม่เช่นนั้นดวงวิญญาณของลินจะไม่ได้กลับเข้าร่างอีก เข้าใจใช่ไหมโอ้วินกูไม่มีวันไหนกับมึงหรอกจำไว้นะมีเวลา7วันไม่เช่นนั้น I love the fact that they are equally using Jan and Mix as the actors for Win's character like I love that The workshop for them must have been really really interesting cuz they bothwould have needed to get what do you call this Win's character down pat they would have had to figure out how to portray Win's character together แม่ก่อนกลับพาไปหาพี่วินหน่อยดิวินแม่ขอโทษนะที่ลูกเป็นแบบนี้ก็เพราะแม่เองแม่ขอโทษนะลูกถ้าวินเป็นอะไรไปแม่กับน้องจะอยู่ยังไงพ่อก็ไม่อยู่แล้วI mean, it's Win's body, but obviously that's Lin. Or Lin somewhere. ไม่เป็นไรนะแม่เดี๋ยวลินจะทำให้ทุกอย่างกลับมาดีเหมือนเดิมเองลินก็รู้ไม่ใช่เหรอพี่เกลียดมันอ่ะลินจะไปคุยกับมันทำไมแม่ไม่ต้องเป็นห่วงพี่วินหรอกตอนนี้พี่วินอยู่กับหมอแล้วอ่ะไม่มีอะไรน่าเป็นห่วงหรอกแล้วอีกอย่างหลวงลุงก็บอกด้วยว่ายังไงพี่วินก็ต้องฟื้นหลวงลุงวันนี้หลวงลุงมาเยี่ยมที่โรงพยาบาลอ่ะหลวงลุงบอกว่าให้ลินไปหาน้ำมนต์ไหมครบ4 วันแล้วแกจะทำพิธีให้ yes yes อย่างนั้นเหรอใช่แม่พี่วินเขาอาจจะเคาะเยอะไปหน่อยก็เลยเป็นแบบเนี้ยแต่ถ้าเราได้น้ำมนต์มาครบอ่ะทุกอย่างจะกลับมาเป็นเหมือนเดิมนะแม่
เดี๋ยวนี้เราต้องมาทางนี้กันหมดแล้วเหรอพี่แม่แม่ถามมากได้ปะหลวงลุงเขาบอกว่าดีก็คือดีดิ I mean just try it and the thing though is that that monk the fact that he can talk to the spirit of their father you know like I would listen to him but that's just me because I'm the type of person who would listen to that kind of stuff แม่ยังไม่ทันว่าอะไรเลยพูดมากเหตุผลเยอะเหมือนพี่เราไม่มีผิดLike, even their mother is noticing the difference in Lin, even though this is, again, it's, it really is Lin. ลืมบอกไปว่าลีไม่ได้ไปคนเดียวนะไปกับใครก้อยกอนไงโอ้ก้อยกอนไงแม่ไอ้กอนไม่รู้เรื่องมันก็เลยอาสาไปด้วยอ่ะถ้าแม่อยากโทรหาวินถ้าแม่อยากโทรหาลินอะแม่ก็โทรเข้าเครื่องพี่วินนะโทรศัพท์ลินจะพังทำไมลินพูดถึงพี่กอนแบบนั้นอะYep. Lin has never talked about corn in that way. Lin ยังไม่หายอ่ะแม่ Lin ก็เลยพูดไม่ค่อยรู้เรื่องอ่ะแม่ไม่ต้องถือสาหรอกเอาเป็นว่าแม่พี่วินเสร็จแล้วอ่ะ Lin กลับกันเถอะ Lin ยังไม่ได้จ่ายกระเป๋าเลยสี่ที่สี่ภาคจริงๆว่ะมีเวลาแค่7วันจะไปทันไหมวะเนี่ยไม่ทันไม่ได้วะต้องทันสถานเดียวเชี่ยหน่วยว่ะใส่ของตัวเองดีกว่าWin, you're in a woman's body, so you kind of need to adjust, sweetie. สภาพแปรงสีฟันเนี่ยสีฟันรองเท้าถุงเท้าเสื้อในโทรศัพท์Oh, and with the switch again. Hello. ว่าไงมึงกูแค่จะโทรมาถามว่ามึงอ่ะถึงบ้านหรือยังกูปิดเครื่องไว้อ่ะมึงมีอะไรวะกูเก็บของอยู่อ่ะสรุปว่าพรุ่งนี้มึงจะไปคนเดียวจริงเหรอเออดินี่มึงยังไม่หายโกรธไอ้ก้อนนี่กะวะแล้วถ้าเกิดมึงเป็นกูอ่ะมึงจะไม่โกรธมันเหรอวะนี่มึงคิดว่ามันอยากได้สมบัติที่บ้านมึงจริงเหรอมึงรู้จักมันมามึงสนิทกับมันมามึงคิดว่ามันเป็นคนแบบนั้นจริงเหรอ Yeah and see this is what I was saying like we still haven't really heard Korn's side of the story when it comes to the shares like I'm pretty sure Korn didn't want it in the first place but yeah I mean that Win does have a point like why didn't Korn just return the shares if he really wasn't after the money that he needs to explain though เอาจริงนุ้ยใครแม่งจะไปยอมรับความจริงเรื่องแบบนี้วะรู้มึงมีเหตุผลให้มันมึงลองบอกกูมาทีดิไม่รู้กูไม่ใช่มันกูไม่รู้มึงสนิทกับมันมากกว่ากูมึงยังไม่รู้เลยก็ใช่ไงก็เพราะว่ากูสนิทกับมันไงทำไมมันถึงไม่บอกกูวะอย่าพูดถึงมันเลยวะกูไม่อยากพูดถึงมันอีกแล้วอะมึงมีอะไรอีกหรือเปล่าวะกูกำลังวุ่นเก็บของอยู่อะเดี๋ยวพรุ่งนี้มึงเจอมันมึงก็คุยมันเองแล้วกันกูไม่ได้จะไปกับมันเว้ยกูแค่บอกแม่กูไปอย่างนั้นแล้วมึงอะอย่าเสือกบอกแม่กูเลยกันกูไปคนเดียวอะ
แค่นี้แหละ Yeah, this is not gonna work out. Like the venerable uncle, the monk, specifically said that Win has to go with Korn. And remember, this is like Cupid's last wish, so he has to follow Cupid. So I'm guessing we're gonna see Win and Lin, or Jan and Earth, wearing the same clothes. That's gonna be awesome. Win. Oh! Win. Korn is there. Yep. They're wearing the same clothes. Win. Ming dư chẳng quá. ไอ้วินไอ้วินขึ้นรถเดี๋ยวกูไปส่งไม่กูจะไปเองไอ้วินตาหลวงลุงบอกว่ามึงต้องไปYes ภารกิจของกูอ่ะคือไปเอาน้ำมนต์ศิวัตรภายใน7วันไม่ใช่การไปกับมึงI mean it's part of the mission it's part of the goal ไอ้วินขึ้นรถเถอะไอ้วินมึงจะไปยังไงกูจะไปยังไงก็ได้ไม่เกี่ยวกับมึงอ่ะมึงมีเวลาแค่7วันนะเว้ยมึงอย่าเล่นตัวเปียกูเชื่อกูนี่นารีของมึงอ่ะมาของกินกูไม่ได้มาหาของกินกูมาหาขวดใส่น้ำมันต่างหากOh, those are really cute bottles. มึงออกจากโรงพยาบาลด้วยอ่ะแต่กูเหอะเชื่อกูกูจะไปเองแล้วกูก็จะทำให้สำเร็จโดยที่ไม่ต้องมีมือด้วยอะไรวะวันก่อนกูยังขับอยู่เลยI mean, is this the car that was in the accident though? No, I think it's a different one. Do you really know how to ride that? I mean, you gotta listen to destiny, Win. You gotta listen to fate. Win.มึงจะเดินไปจริงเหรอวะเถือกไอ้วินมึงเดินไปตลอดไม่ได้หรอกนะเว้ยมึงดูแดดด้วยมึงเลิกยุ่งเรื่องของกูเหอะดีนะถ้ามึงเดินไปอ่ะมึงถึงภายใน2วันใช่ปะแล้วปกติเนี่ยนักวิ่งเนี่ยเขาจะวิ่งได้แค่40กิโลเมตรต่อวันน่ะแล้วเขาพักทีก็พักทั้ง2วันไปแล้วอ่ะว่า7วันมึงไม่ทันหรอกแล้วใครบอกกูจะเดินไปเองจะโบกรถไปต่างหากไอ้วินเฮ้ยHitchhikingอะไรของมึงวะว่ามึงอ่ะลดอีโก้ลงหน่อยเหอะถ้ามึงไม่ทำเพื่อตัวเองอ่ะมึงทำเพื่อน้องบ้างเห็นไหมล่ะขึ้นรถเถอะเร็วไอ้วินขึ้นรถ Oh my God he's really considering hitchhiking ไอ้วินOh my god. Hey, pee, I have to say, like, so far, Win has been such a freaking brat. Oh my god. Hey. Mm.
โอ้ยพี่ไปไม่ถึงหรอกพี่ไปแค่บ้านโพฉะเชิงเทราแค่นี้เอง This is dangerous Wen งั้นเดี๋ยวขอติดรถไปด้วยได้ป่ะแล้วเดี๋ยวลงกลางทางได้สิมา Oh my godBut yeah, like, I'm pretty sure Corin is gonna follow him anyway. So... And this, you've been waiting for the car for a long time, right? No, sir. This is the first time. Oh. And Thanun won't let you go too? No. In the past, there's not much of a feeling. There's a feeling like you, it's hard. Oh, you're talking too much, sir.แต่เดี๋ยวคงต้องนั่งเบียดกันหน่อยนะไม่มีอะไรพี่ต้องไปแวะรับคนงานอีกสองคนโอ้ยป่านนี้มันรอกันแย่แล้ว That's kind of shady, Win. Remember that you are in Lin's body. เมียมั้งเฮ้ยไม่น่าใช่อะไม่ใช่หรอกเดี๋ยวหนูลงไปรอข้างล่างก่อนนะจะได้ให้สองคนนั้นมันขึ้นมานั่งในแคปแม่กินเหล้ากันอีกแล้วเหรอวะก็มันรอนานนะพี่ไม่มีอะไรทําเมียพี่เหรอบ้าไม่ใช่เอาแล้วใครอ่ะน้องเขาโบกรถมาขอสายมาด้วย Oh my god this is shady Win งั้นเดี๋ยวลงตรงนี้เลยดีกว่าเอาเฮ้ยน้องไปด้วยกันสิไปแบบเดียวกันเลยเหรอไม่เป็นไรพี่รถมันเบียดอ่ะเดี๋ยวพี่นั่งไม่สบายพี่ได้ถ้าที่ไม่พอนั่งตัดพี่ก็ได้นะ Oh my god see this is what I was talking about Win ชี้กูบอกไปเล่นไงไม่เจ็บหรอกจ้าพี่นาดานต่อยไปอีกนะจ๊ะนะจ๊ะต่อยพี่ได้คนสิจ๊ะนะจ๊ะจ๊ะโอ้ยไม่เห็นดูเฮ้ยใครวะ I mean but of course Corin is right behind them ทำให้วุ่นวายกันไปหมดเฮ้ยเมียผมอะเขาขี้งอนปล่อยกูไอ้ก้อนไปไอ้ก้อนปล่อยกูดิวะไอ้ก้อนกูให้มึงปล่อยไว้ไปไอ้ก้อนมึงเลิกยุ่งเรื่องของกูสักทีเหอะหยุดเอากระเป๋ามาขึ้นรถกูเจ็บแล้วเว้ยถ้ากูไม่ช่วยมึงออกมามึงเจ็บมากกว่านี้แน่แต่มึงก็ไม่มีสิทธิ์พูดแบบนั้นนะเว้ยน้องกูไม่ใช่เมียมึงนะเออไม่ใช่แต่ถ้ากูไม่พูดไปอย่างนั้นน่ะมึงจะได้ออกมาง่ายๆไหมมึงอย่าเป็นคนดื้อไปเองแล้วเป็นไงอ่ะหลงลุงเป็นคนบอกไม่ใช่เหรอว่ามึงอ่ะต้องไปกับกูไม่งั้นถ้ามึงจะซวยไอ้วินถ้ามึงไม่ห่วงร่างตัวเองอ่ะมึงห่วง Exactly Winไปไม่ไปก็แล้วแต่มึงWin is a brat. Like, seriously, Win, if you do not show some character development real quick, honey, I am not going to be shipping you with Corin because at the moment, I really feel that Corin deserves better than you. Okay? ตามจีเพจไปแล้วมึงก็ไม่ต้องคุยอะไรกับกูอีกเพราะกูไม่อยากคุยอะไรกับมึงแล้วI mean, I get that. See, I get that Win is upset. He feels betrayed. They haven't talked about what happened and about the shares ever since Corin got the shares like a year ago. But it still feels a little bit excessive. ว่าไอวินมันยอมไปกับมึงแล้วเหรอ
รู้ได้ไงวะก็วันนี้นะพรเข้ามาเขาเล่าให้กูฟังมันยอมไปกับมึงได้ไงวะเมื่อคืนกูคุยกับมันมันบอกกูว่าหัวเด็ดตีนขาดยังไงมันก็ไม่ยอมไปกับมึงอ๋อคงเปลี่ยนใจแล้วมั้งว่าก็ดีแล้วเพราะว่ามันอยู่ในร่างลิ้นไปไหนมาไหนคนเดียวอันตรายแล้วเนี่ยเป็นโอกาสที่มึงจะได้อยู่กับมัน2ต่อ2มึงมีอะไรในใจมึงอธิบายให้มันฟังแล้วกันนะเออแค่นี้ก่อนนะเว้ยกูขับรถอยู่ Are you shipping them again? Huh? Like, you know, I'm sorry, but like White was shipping Earth and Mix in Thousand Stars. And it seems that he's shipping them together here in Cupid's Last Wish. So I love that. แม่มึงรู้เรื่องแล้วนะว่ามึงอยู่กับกูตรงนี้มันต้องเลี้ยวเลยหรือว่าต้องเลี้ยวข้างหน้าวะ อ๋อเล่นเชี่ยอะไรของมึงเนี่ยไงคุยกับกูได้แล้วเหรอขำเชี่ยอะไรของมึงมึงเป็นอะไรวะไอ้วินมึงพอใจก็บอกกูตรงๆดิมึงปวดฉี่ปวดขี้อยากแวะปั๊มก็บอกกูมาได้หรือมึงข้องใจอะไรก็พูดกับกูก็กูไม่อยากคุยกับมึงอ่ะแล้วเนี่ยจะเป็นที่เดียวนะเว้ยที่กูยอมไปกับมึงที่อื่นกูจะไปเองโดยที่ไม่มีมึงอ่ะOh my god, he's still livid. He's so angry. Oh my god, this part of Thailand, it looks so beautiful. Yeah.แม่งไม่คิดจะแวะหาอะไรกินบ้างหรอวะ I really wonder where they are. I mean, Korn literally just told you, Win, that if you want to eat, you should tell him. ไม่กินไอ้เชี่ยวินไส้มึงจะขาดอยู่แล้วมีเสือเก๊กอีกผู้หญิงกันได้ที่ไหนอ่ะ I'm pretty sure that กายลินต้องกินนะเว้ยกูไม่กินกูจะไปเอาน้ำมนต์ก่อนแต่กูจะกินกูหิวI'm pretty sure that Korn can hear Lin's stomach rumbling, so... Lopburi. I need to see this, like, on a map to figure out where in Thailand they are. สวัสดีค่ะทำหน้าให้มันดีๆหน่อยหน้ายังกระตูดลิงไงั้นผมขอเป็นเกาเหลาต้มยำทะเลครับเป็นไก่หมักงาครับค่ะแหนมที่คลุกครับเอาลวกจิ้มทะเลเพิ่มด้วยไหมคะเอาครับเดี๋ยวรอสักครู่นะคะถ้าอยากกินอะไรเพิ่มมาสั่งได้เลยนะไม่หิวเดี๋ยวก็รู้I can't with these sound effects. หอมมากโอ้อาหารเร็วมากเลยครับ
ต้มยำไม่กินแน่นะกูบอกไม่หิวไงOh my god, that's it. โคตรแซ่บอ่ะแหนมแหนมเนี่ยเปรี้ยวกำลังดีไม่กินจริงวะ Which reminds me, I haven't really had lunch yet. I'm hungry. นี่เลยปลาหมึกลวกกับน้ำจิ้มแซ่บๆน้ำจิ้มโคตรดีไม่กินแน่นะไปไหนล่ะเว้ยเอ้ยของกูOf course Win wouldn't be able to resist ไงเดี๋ยวบอกไม่หิวไงกูไม่ได้หิวกูให้น้องสาวกูแล้วฝันหรอเออ And the circus music in the background yes 100 times yes I love it What's upเฮวินไทเฮ้ยเฮวินทำไมวะทำไมอะไรเฮวินไปโรงพยาบาลไหมเชี่ยแย่แล้ววะเป็นอะไรใจเย็นใจเย็นด้วยพูดมองหน้ากูเป็นอะไรกลัวกลัวอะไรเฮวินมองหน้ากูกูอะไรกูอิ่มThat was a little bit dramatic, Win. What? What did you eat? Four, five jars. What? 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 What?ของคาวกับของวาเนี่ยมันไม่เหมือนกันมึงไม่รู้เหรอ Are you a cow now Win I mean is Lin a cow Exactly ไม่ใส่ก็ไม่เข้าใจกินได้ฝาเดียวแน่เลยเฮ้ยน้องคะนมวัวนี่ขายฝาเดียวไหมอ่ะไม่ขายค่ะจะพี่อยากกินแค่ฝาเดียวอ่ะขายเป็นคู่นะคะถ้าพี่กินไม่ไหวก็ให้แฟนพี่กินไปสิคะโอ้โหได้ครับกินครับคุณแฟนอี yes กินดิ yes darling มึงอย่าคิดเยอะดิวะกินหน่อยเอง oh they're at the first temple oh my god the setting is so beautiful โอเคไปพูดก็ได้ครับไอ้เหี้ย I mean the temple looks so beautiful เหี้ย 1,500 ขั้นฮะ 1,500 ขั้นมึงกูว่ารีบไปเถอะมันจะมืดก่อนกูรู้แล้วเอ้าขอบคุณสักคำก็ไม่มีสาหาให้ไปไหนกันพอดีผมจะไปหาพระที่อยู่ข้างบนนะครับจะขึ้นไปตอนนี้นะมันเย็นแล้วกว่าจะขึ้นไปถึงก็มืดพอดีคืนนี้นะเป็นคืนเดือนมืดเขาไม่ขึ้นกันหรอกคืนเดือนมืดแล้วมันทำไมเหรอลุงก็เขาลือกันว่าแถวเนี้ยลุง
สมัยนี้แล้วครับกระสือไม่มีจริงหรอกก็แล้วแต่จะคิดแล้วกันนะแต่ลุงเตือนอะไรไว้อย่างนะรู้ใช่ไหมว่ากระสือมันส่งต่อทางน้ำลายได้ทำแค่เอาน้ำให้กินก็อย่ารับไปแล้วกันอ๋อ that's it that's it ขอบคุณครับเอาไงมึง I mean whether you believe that kind of stuff you do have to respect the people that do and the local community because there are definitely reasons why they have those kinds of customs or those kinds of beliefs บันได 1,500 ขั้นใช้เวลาเท่าไหร่วะเนี่ยเดินขึ้นดอยสุเทพ300ขั้นนี่ก็ครึ่งชั่วโมงนะนี่ก็ชั่วโมงครึ่งวะเดินไม่ได้แล้ววินมืดก่อนแน่มืดเล่ากูจะไปให้ถึงก่อนครับWell, that's the end of the episode. มองแล้วอย่ามองด้วยมากินน้ำกินท่ากันก่อนThey were told not to drink water. มึงขึ้นมานอนนี่ก็ได้กูให้กลัวมึงนอนไม่พอแล้วเดี๋ยวพรุ่งนี้ต้องเดินทางไกลอีกอ่ะThat's it.So they have arrived at the first temple and what a saga it was to get there. Like obviously Win is still not okay with talking with Korn, understandably so, because like Korn hasn't really said his side of the story yet. Non has encouraged Korn to use this opportunity to finally get to talk with Win.But it'll take them some time before they're comfortable enough to even bring up the subject. So yeah, in the meantime, we had some really funny moments. Like I really think that Jan is such an amazing actress. I love her. And Earth, I love him as well too. So to see them play the same character is amazing. And I'm sure in the succeeding episodes, we're also gonna get to see Earth have Korn.Show his moments as well, and I'm here for it. I'm really, really here for it. Thank you for watching my reaction to episode 2. I hope you enjoy the upcoming week, and take care, everyone. Bye.